토천님 어서오세요. 반갑습니다. 토천. 지나가던 외국인이야? 그런가? 근데 너무 외국말이 많아가지고, 무슨 말인지도 모르겠는, 영어도 아니고, 어느 나라 말인지 알 수 없는 용어들이 막 올라오니까 내가 당황스럽잖아. 지나가던 외국인이었다가 팔로워가 된다고? 아, 그러면 좋지. 그러면 너무 좋지. 인도네시아 분인가? Hey, hi. Are you Indonesian? 아, 여기 라인님이 있어야지 이거 통역을 해주는데 나 혼자는 안 되는데 나 영어 못하는데 점점점 모르세. 그러니까 모르세 합시다. 아, 뭘 불러볼까? 내가 녹음했다. 아, 장기야. 한번 도전해볼까? 부럽지가 않아. 제가 오늘 부럽지가 않아랑 그 빅뱅 노래를 녹음했는데 부럽지가 않아는 1절만 녹음을 했어요. 짧은 동영상으로 올리려고. 토천님 어서오세요. 오랜만이네, 토천님. 버스킹에서 보는 건 진짜 오랜만이네. 부럽지가 않아 한번 불러보겠습니다. 야, 근데 잘하고 싶은 거 있으면 얼마든지 해. 난 괜찮아. 왜냐면 난 부럽지가 않아. 한 개도 부럽지가 않아. 근데 잘하고 싶은 거 있으면 난 괜찮아. 왜냐면 나는 부럽지가 않아. 네가 가진 게 많겠니? 내가 가진 게 많겠니? 난 정말 모르겠지만 한번 우리가 이렇게 해서 머리를 맞춰서 생각을 해보자고. 나한테 10만 원이 있고 나한테 성이 났어요. 그렇겠지. 짜증나겠지. 그 입장을 한번 바꿔서 우리가 생각을 해보자고. 나는 과연 이렇게나 행복할까? 내가 더 많이, 내가 더 많은 그런 많다. 아니지? 10만 원을 가지고 있지나 하는 거야. 짜증나는 거야. 누가 더 짜증날까? 너일까? 날까? 몰라 나는. 근데 세상에는 말이야. 부러움 모르는 놈들. 안녕하세요. 잘하고 싶은 말 중에 안 괜찮아. 왜냐면 나는 부럽지가 않아. 한 개도 부럽지가 않아. 잘하고 싶은 말 있으면 얼마든지 해. 난 괜찮아. 왜냐면 나는 부럽지가 않아. 전혀 부럽지가 않아. 여기까지. 여기까지만 할게요. 키형님 어서오세요. 엄청 발음하기가 어려운 분이 오셨네. 크역. 이 발음을 꼭 해주셔야 되나? 꼭 해줘야 되나? 크역. 내 차 현대차. 여기 현대 자동차 님이 계시거든요. 노래 커버하면 저작권 안 걸리나요? 저작권 걸려요. 감사합니다. 감사하네. 현대 자동차 오피셜님이 계셔가지고 현대차라고. 이제 왔어요? 저작권 다 걸려. 그래서 저는 유튜브로 돈을 못 벌어요. 저작권이 걸려 있어가지고. 내가 만든 MR 정도는 걸리지 않는데 나머지는 다 걸려요. 와. Hello, you can speak English? Yeah, a little bit. 라일님 왔다. 라일님 오세요. 어서 오세요. 여기 외국인 친구들이 있는데 내가 지금 영어를 못해가지고 소통을 못하고 있어. 라일님 어서 와요. 공주가 왔네. 공주. 옆에 서 있으면 콩고물이라도 콩고물 떨어지니까. 현대자동차님 키역 현대차 콩고물 주시나요? 타이어라도 하나 주시나요? 아니면은 백미러라도. 버스킹 공주. 사원증. 사원증이면 대단한 거잖아. 사원증 그거 받으려고 현대자동차 들어가기 엄청 어려운데 사원증 주면은 와 대박이지. 그거 목에 걸고 저기 어디야 여의도 근처 이렇게 커피 하나 들고 돌아다니면은 세상 뉴요커 부럽지 않지? 지금 걸고 있어요? 그거 준다고? 제페토에서 걸으라고. 저희 이모께서 차를 바꾸실 건데 아반떼가 좋을까요? 그랜저가 좋을까요? 그거는 좀 이렇게 해주실 수 있겠다. 대답해 주실 수 있겠다. 뭐가 더 좋을까요? 아반떼, 그랜저 중에.
최고에서 현대차로 갈아탔어요. 그래. 슈퍼 되게 튼튼하긴 하죠. 근데 약간 뭐라고 해야 되지? 그 뭐냐 그거 가성비가 좀 떨어진다 할까? 가성비가 아니고 그 뭐라고 하죠? 그거 생각이 안 나. 그 용어가 뭔지 알죠? 기름 많이 먹는 거. 얘네들이 차가 좀 두껍고 무겁고 그치 연비가 연비가 안 좋대버려라. 참 튼튼하긴 한데 맞아 연비. 제가 가끔씩 그 단어가 잘 생각이 안 날 때가 있어요. 좀 도와주시면 돼요. 자바님 어떻게 알았어? 이 별명은 자바님만 가능한 별명이야. 그 제페트라게 300자가 가능하신 분. 자바님 있는 거 어떻게 알았지? 인도에서 대박난 차 국내 출시해요? 인도에서 대박난 차가 뭐죠? 현대차 중에서 인도에서 대박난 차가 있어요? 진짜? 뭐야 그게? 크레타. 크레타라는 차가 있구나. 처음 들어. 크레타는 처음 들어. 유튜브에서 필유 검색하면 돼요. 맞아요. 필유라고 검색하시면 제가 나옵니다. 그 취미로 노래 커버 영상 올리고 있어요. 벤이랑 비교하면 어떤가요? 와, 이건 정말 현대차님이 계시기 때문에 질문이 가능한 질문인데. 빅뱅 노래 오늘도 들려드릴게요. 이거 틀어드리는 동안 좀 수다 떠세요. 나중에 개인 메시지 주시면 답변 드리. 네, 혹시 현대차에 관해서 질문이 있으시다면 여기 현대 브랜드님에게 또 메시지를 주시면 됩니다. 저 지금 춤춰야 돼서 답변을 못한대. 완벽히 하지. 그러면 빅뱅 노래를 녹음한 따끈따끈한 신곡. 아직 믹싱은 안 되어 있지만 한번 들려드릴게요. 이거 들으시면서 저는 잠깐 휴식 시간을 갖도록 하겠습니다. 이들 맞으려고 피는 봄 여름밤 가을 타겨울 내리는 1년 매번 또다시 정들었던 내 젊은 날 이제는 안녕 아름다웠던 우리의 여름밤을 겨울 이게 네야 대박, 나 캠핑 왔다. 나 캠핑 왔다. 텐트 예쁘다. 내 거. 텐트 짱 예뻐. 예뻐. 내 케이크.
헬로 들리세요? 우리 꽉별님 어서 오세요. 반갑습니다. 들들들. 아니 왜 안 들렸지? 갑자기. 열심히 내가 뭐 하고 있었는데 말이지. 제가 오늘 빅뱅 노래 녹음했거든요. 그거 틀어드리고 있었어요. 선공개. 제가 항상 녹음한 날은 공개를 하는데 우리 꽉별님 어서 오세요. 반갑습니다. 찬영이 계세요. 레오님 찬영이 가세요. 님도 어서 오세요. 배고픈 건 참아도 배 아픈 건 못 참아. 오 진짜? 배 고픈 건 참아요? 오 대단한데. 다시 들려드릴게요. 어디서부터 끊겼냐? 처음부터 안 들렸었어요? 어디서부터 안 들렸어요? 레오님 잘 가요. 오늘 굿밤이에요. 굿밤. 우리 초코미님 안녕하세요. 반갑습니다. 배 아픈 건 참아도 배고픈 건 못 참아. 그치 보통이 그렇지. 아 그래? 거의 첫 소절 이후에? 이런 그럼 다시 거의 처음부터 틀어드릴게요. 왜? 또 안 들려요? 또? 지금도? 지금도 안 들? 아, 들? 아니, 왜 이거 노래만 틀면은 안 들리는 거야. 이 노래 듣기 싫은가? 잠시만요. 보셨네. 다시 해볼게요. 왜 목소리는 들리면서 노래는 왜 안 들어주는 거야? 철없이 철지나 철들지 못해 철부지에 철그런 지우래 마치 비바디 찰콥스키 오늘은 사계를 맞추에 맞추네 심심한 하늘만 바라보고서 사계절 잘 지내고 있어 한 사람 또 나타난 사람 머리 뒤져서 쌍난 떠나 영감의 아마존 지난 밤에 트라마 감고 목숨 바쳐 달려 출발하는 완벽한 변화의 전보다는 더욱더 좋은 사람도 없어 또 나은 사람도 없어 아침에 눈 먹고 내 안에 붙어 보이며